ވޯޓަށް ދަންނަވާލަން ގަސްތުކުރާ ވާހަކަ ދަންނަވަން. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުންގެ ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލެއްވުން އެދެން. އަދި ވޯޓަށް ދަންނަވާލުމުގެ ކުރިން މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ އެއް ވާހަކައެއް ދަންނަވާލާނަން. އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ނާއިބް ރައީސް އަލްއުސްތާޛް ޢަބްދުއްސަލާމާ އެ ކޮމިޝަންގެ މެމްބަރު އަލްއުސްތާޛް ތޯހާ މުޙައްމަދު މިއަދުން ފެށިގެން އެ ކޮމިޝަންގެ މެމްބަރުކަމުގެ މަގާމުން އިސްތިއުފާ ދެއްވާފަ ވާކަމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ވަނީ ދެންމެ އަންގަވާފަ. ވީމާ އެ ދެބޭފުޅުން ކޮމިޝަނުގެ މެމްބަރުކަމުގެ މަގާމުން ވަކިކުރުމާމެދު ވޯޓަށް އެހުން ނޯންނާނެ ވާހަކަ ދަންނަވަން. މިއަދު ޖުމްލަ ނުވަ ވޯޓަކަށް ދަންނަވާލަން އެބައޮތް. އެހެންމަ ފުރަތަމަ ވޯޓަށް ދަންނަވާލާނަން، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 104 ވަނަ މާއްދާއާ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 16 ވަނަ މާއްދާގެ ހާގާވާ ގޮތުގެ މަތީން، ރައްޔިތުންގެ މަޖިލީހުގެ އަމީން އާއްމުގެ މަގާމަށް ހާ ނަސީމީ އަލްއުސްތާޛާ ފާތިމަތު ނިއުޝާ އައްޔަން ކުރެއްވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 81، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 79، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 79، ފާސްވުމަށް ބޭނުންވާ އަދަދު 40. އެހެންކަމުން ހާ ނަސީމީ އަލްއުސްތާޛާ ފާތިމަތު ނިއުޝާ ރައްޔިތުންގެ މަޖިލީހުގެ އަމީން އާއްމުގެ މަގާމަށް އައްޔަން ކުރެވުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. މިއަދުގެ ދެވަނަ ވޯޓު، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 16 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތިން ރައްޔިތުންގެ މަޖިލީހުގެ ކައުންސިލަރ ޖެނެރަލްގެ މަގާމަށް ހާ އަނދުންގެ އަލްއުސްތާޛާ ފާތިމަތު ފިލްޒާ އައްޔަން ކުރެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 81، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 80، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް، ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 80، ފާސްވުމަށް ބޭނުންވާ އަދަދު 41. އެހެންކަމުން ހާ އަނދުންގެ އަލްއުސްތާޛާ ފާތިމަތު ފިލްޒާ ރައްޔިތުންގެ މަޖިލީހުގެ ކައުންސިލަރ ޖެނެރަލްގެ މަގާމަށް އައްޔަން ކުރެވުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ތިންވަނަ ވޯޓު، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 16 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތިން، ރައްޔިތުންގެ މަޖިލީހުގެ ސާޖަންޓް އެޓް އާމްސްގެ މަގާމަށް ގާފް ސާޓަނުގެ މޭޖަރ ރިޓަޔާޑް ތޮލްހަތު ހަސަން އައްޔަން ކުރެވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 81، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 80، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 80، ފާސްވުމަށް ބޭނުންވާ އަދަދު 41. އެހެންކަމުން ގާފް ސާޓަނުގެ މޭޖަރ ރިޓަޔާޑް ތޮލްހަތު ހަސަން ރައްޔިތުންގެ މަޖިލީހުގެ ސާޖަންޓް އެޓް އާމްސްގެ މަގާމަށް އައްޔަން ކުރެވުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ހަތަރުވަނަ ވޯޓަށް ދަންނަވާލާނަން. ސަރުކާރުގެ ފަރާތުން ފެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޒާހިރު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 13/2008، އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ދިރާސާކޮށް، މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 80، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 69، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 10، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 79، ފާސްވުމަށް ބޭނުންވާ އަދަދު 40. އެހެންކަމުން މި ބިލު ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ސަރުކާރުގެ ފަރާތުން ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ޝަރީފް ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 8/2008، އިލެކްޝަންސް ކޮމިޝަންގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ދިރާސާކޮށް، މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 80، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 69، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 10، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 79، ފާސްވުމަށް ބޭނުންވާ އަދަދު 40. އެހެންކަމުން މި ބިލު ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. މިއަދުގެ ހަވަނަ ވޯޓަށް ދަންނަވާލާނަން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 177 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތިން، އިލެކްޝަންސް ކޮމިޝަންގެ ނާއިބް ރައީސް އަލްފާޟިލް ޢަލީ ނަޝާތު އެކޮމިޝަންގެ މެމްބަރުކަމުގެ މަގާމުން ވަކިކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 80، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 69، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 10، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 79، ފާސްވުމަށް ބޭނުންވާ އަދަދު 40. އެހެންކަމުން އަލްފާޟިލް ޢަލީ ނަޝާތު އިލެކްޝަންސް ކޮމިޝަންގެ މެމްބަރުކަމުގެ މަގާމުން ވަކިކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 177 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތިން އިލެކްޝަންސް ކޮމިޝަންގެ މެމްބަރު އަލްފާޟިލް މުޙައްމަދު އާސިފް އެކޮމިޝަންގެ މެމްބަރުކަމުގެ މަގާމުން ވަކިކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 80، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 68، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 10، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 78، ފާސްވުމަށް ބޭނުންވާ އަދަދު 40. އެހެންކަމުން އަލްފާޟިލް މުޙައްމަދު އާސިފް އިލެކްޝަންސް ކޮމިޝަންގެ މެމްބަރުކަމުގެ މަގާމުން ވަކިކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 177 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތިން، އިލެކްޝަންސް ކޮމިޝަންގެ މެމްބަރު ޑޮކްޓަރ މުޙައްމަދު ޒާހިރު އެކޮމިޝަންގެ މެމްބަރުކަމުގެ މަގާމުން ވަކިކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 80، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 70، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ނެތް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 70، ފާސްވުމަށް ބޭނުންވާ އަދަދު 36. އެހެންކަމުން، ޑޮކްޓަރ މުޙައްމަދު ޒާހިރު އިލެކްޝަންސް ކޮމިޝަންގެ މެމްބަރުކަމުގެ މަގާމުން ވަކިކުރުމަށް ފާހެއް ނުވި. މިހާރު މި ދަންނަވާލަނީ މިއަދުގެ ނުވަވަނަ ވޯޓު އަދި އެންމެ ފަހު ވޯޓު. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 187 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތިން ސިވިލް ސަރވިސް ކޮމިޝަންގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު ނާޞިޙު އެ ކޮމިޝަންގެ މެމްބަރުކަމުގެ މަގާމުން ވަކިކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 80، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 12، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 64، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ދޭއް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 76، ފާސްވުމަށް ބޭނުންވާ އަދަދު 39. އެހެންކަމުން، އަލްފާޟިލް މުޙައްމަދު ނާޞިޙު ސިވިލް ސަރވިސް ކޮމިޝަންގެ މެމްބަރުކަމުގެ މަގާމުން ވަކިކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާހެއް ނުވި. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 26 ނޮވެމްބަރު 2024 ވާ އަންގާރަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނެޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.